안녕하세요. 우리집 주치의 리포터 엄지혜입니다. 코골이로 고생하시는 분들 많으시죠? 코골이는 자기뿐만이 아니라 타인에게도 피해를 줘서요. 환자 자신이 이만저만 고민이 아니라고 하는데요. 또 이 코골이가 함께 오는 질병이 있죠. 바로 수면무호흡증입니다. 오늘은 코골이랑 수면무호흡증을 함께 치료하는 곳을 한번 와봤는데요. 치과에서 코골이 치료를 한다. 좀 의아하신 분들 있으실 텐데요. 지금부터 도대체 치과에서는 어떻게 코골이 치료를 하는지 알아보도록 하겠습니다. 안녕하세요. 안녕하세요. 네. 원장님, 제가 듣기로는 이곳에서 수술이 없이 코골이랑 또 수면 무호흡증을 고칠 수 있는 방법이 있다고 하던데요. 어떤 방법인가요? 예, 이 코골이를 고치는 것이 치과하고는 직접적인 관계가 없습니다. 제가 한 15년 전에 여기 세브란스 병원에서 이비인후과에서 수술을 받고 재발이 돼서 다시 캐나다에 가보니까 선진국에서는 전부 치과에서 이 코골이를 고치는 거를 보고서 제가 스스로 이 치과에서 고치는구나 해서 저도 이제 여러 가지 제품을 사서 끼워보고 자면서 수시로 그거를 체크하고 또 만들어보고 새 거를 만들어보고 하면서 한 10여 년 동안 연구하면서 모든 것을 이제 발명하게 됐어요. 알게 돼갖고 치아하고 직접적인 관계가 있구나 해서 이것을 발명하여 내가 끼워보고 내가 나슴으로써 내 주위의 모든 사람들한테 끼워주니까 그 환자들한테 끼워보니까 정말 코골이가 한 번에 낫고 또 수면무호흡 물론 동시에 없어지는 걸 보고 참 신기하게 생각해서 많은 사람들한테 이걸 도와주려고 제가 이걸 발명하게 되었습니다. 그래서 이 나라에 와서 이제 특허도 내고 특허도 나오고 그랬습니다. 원장님 말씀을 들어보니까 정말 신기한데요. 그럼 이 코골이 뚝을 착용만 하면은 코골이가 쉽게 고쳐질 수 있는 건가요? 이걸 착용하고 이제 마우스피스 같이 이제 간단한 장치인데 이것을 끼므로써 환자가 수면 중에는 모든 근육이 이완돼서 기도도 좁아지고 그래서 이제 코골이 또 생기고 수면무호흡도 생기는데 이 장치를 끼므로 해서 이 환자를 그 환자의 그 기도를 확장된 상태에서 수면 중에도 그 확장된 태를 내내 유지시켜 줌으로써 전혀 이제 본인 모르게 원활한 호흡을 할 수 있으며 전혀 그 기도가 막혀서 수면무호흡이 발생하지 않도록 이 마우스피스가 환자를 보호해주는 그런 역할을 하기 때문에 완전히 치유가 된다고 볼 수 있습니다. 네. 그렇지만 아직까지도 치과에서 코골이 치료한다는 것에 의구심을 가지시는 분들이 있을 것 같은데요. 원장은 선생님께서 어떤 과정으로 얼마나 많은 환자들을 치료하셨는지 증명하실 수 있는 방법들이 있다고 하셨는데 어떤 건지 얘기 좀 해주세요. 예, 참 이 효과를 증명한다는 거는 환자 자신이 대답하기 전에는 굉장히 곤란하고 내 자신이 얘기하는 건 뭐 자랑스러운 거, 자랑하는 것 같아서 좀 어렵네요. 지금, 제가 지금 물론 한국에 특허를 갖고 있지만은 전 세계 모든 사람들이 수백만 개의 그 특허가 나와 있지만은 가장 중요한 것은 이것이 환자를 고칠 수 있냐 없냐 그것이 가장 중요한 문제인데 저의 것은 우선 20-30분 치과를 두세 번 내원해서 시술을 받으면은 치유가 된다는 거. 일상생활에 뭐 지장을 준다든가 업무에 지장을 주지 않고 그냥 방문함으로써 나설 수 있다는 거. 그것이 가장 큰 효과라고 볼 수 있고 이것을 어떻게 좀 더 구체적으로 증명한다 하면은 우리나라의 기술보증협회에서 저한테 제 치료한 환자 수를 보면서 직접 그분들한테 전화를 걸어서 확인해서
이렇게 좋은 제품이 나왔구나 해서 저한테 벤처 기업 을 허가해 주시면서 지원금까지 주시고, 그래서 내가 지원금을 받아갖고 많은 사람을 더 치료하게 됐고, 지금 현재 거의 300여 명의 그동안에 재발하고 고생했던 사람들이 치유를 받은 그 명단을 보여주는 거라든가 그 환자들한테 직접 물어보는 그 방법 외에는 특별하게 꼭 집어서 이것이 아주 내 것이 제일 좋다 한다고 하는 것을 증명하기는 매우 어렵겠습니다. 그래서 이걸로 답변을 대신할까 합니다. 네, 오늘 좋은 정보 감사합니다. 예, 감사합니다. 고맙습니다. 예. 코골이란 중상부 기도의 좁아지는 부분에서 공기 흐름이 원활하지 않아 생기는 소리를 말하는데요. 대부분의 코골이 환자들에게는 수면 무호흡증이 동반된다고 합니다. 코골이나 수면 무호흡증은 예전에는 그저 습관이나 혹은 생리적인 현상으로 생각됐지만 요즘은 질환으로 간주된다고 하네요. 사람들이 잠을 자게 되면 기도 주변의 근육들이 이완을 하게 되는데요. 이 기도 주변의 근육들은 편도, 혀, 또 목젖 등이라고 얘기할 수 있습니다. 대부분의 사람들에게는 이런 근육들이 이완되는 게 전혀 문제가 되지 않는데요. 일부 사람들에게는요, 이런 근육들이 이완을 하면서 기도를 막는 경우가 생긴다고 합니다. 기도를 막게 되다 보니까 공기의 흐름이 원활하지 않고 방해를 받게 되는데요. 이렇게 해서 발생되는 질환이 바로 코골이 또 수면 무호흡증이라고 할 수 있겠습니다. 네, 안녕하세요. 저는 코코치과 원장 홍희안입니다. 저는 캐나다에서 수십 년 치과를 하면서 제 자신이 고통을 받고 있는 코골이와 수면 무호흡을 고치기 위해서 한 10여 년 동안 수많은 가지의 종류의 여러 가지 치료를 받아보면서 기구를 써보면서 연구를 거듭하면서 제 자신을 위해서 사실은 치료를 시작했습니다. 그래서 제가 나 자신을 위해서 발명한 이 기구를 나 자신이 나섰으면 내 주위의 친구나 이 환자들을 치료해 보니까 참 신기하게도 잘 나서서 내가 은퇴를 했지만은 고국에 와서 남은 여생 한 2, 3년이라도 고통받는 환자를 치유해 주고서 내가 은퇴를 해야 되겠다 생각을 하고 2008년 1월 강남역에 코코치과를 개설했습니다. 그래 놓고 치과 치료도 하면서 지금까지 코골이와 정말 지금 우리나라에서 고치기 힘들고 아직도 100% 고치지 못하는 수면 무호흡증 환자를 동시에 아주 간단하게 두세 번 내원해서 치료함으로써 완치가 될 수 있는 그런 완치를 받을 수 있는 이런 좋은 기회를 여러분에게 제공해 주기 위해서 내가 사명감을 갖고 지금 여러분들을 대해서 치료를 하고 있습니다. 현재까지 한 300여 명이 저한테 치료를 받고 갔으며 매우 흡족해 하고 계십니다.